제대로 된 보수라기보다는 굉장히 기형적이다. 잡아가두고 했던 그 악몽이 살아나는 거예요. 정치하고 싸우려고 들어온 거예요. 도용이 사라지면 그게 정계 은퇴다. 모든 거를 겪고 있을 때 비로소 저 생각을 깊이 있게 했죠. 그러니까 정치는 그거는 이제 나는 정치하고 있는데. 정치의 개념을 어떻게 규정하냐에 달렸죠. 정치는 이제 두 종류가 있죠. 하나는 직업으로 하는 정치가 있고 네. 또 하나는 생활로 하는 정치가 있고. 그러니까 직업 정치는 뭐 정치인들 몫이고 네. 생활 정치는 누구나 다 하죠. 아. 국가 권력의 기능과 작동 방식에 영향을 미치려는 모든 개인적 집단적 활동, 그걸 이제 정치라고 저는 생각하거든요. 네. 그러니까 이런 의미의 정치는 직업 정치인들은 국회에서 네. 하고 선거로 하지만 저처럼 뭐 이렇게 뭐 지식산업에 종사하거나 네. 혹은 다른 생업에 종사하시는 시민들도 네. 유권자로서 투표도 하고요. 네. 그다음에 주권자로서 여러 가지 방법으로 의견 표출도 하고요. 뭐 이렇게 하는 게 다 네. 여론의 영향을 받으니까 정부가 이런 것이 전부 다 생활인으로 살 수 있는 정치적인 행위고 네. 그리고 더 많은 시민들이 더 똑똑해지고 더 적극적으로 정치에 관심을 가지고 참여할수록 또 정치도 좋아지고 나라도 좋아지죠. 근데 저는 이제 원론적으로는 옳은 말씀이신데 그게 국제적으로 통용되는 기준이죠. 그렇죠. 세계사적으로. 네. 근데 우리나라는 좀 달라요. 우리나라는 우파가 자유를 탄압했거든요. 오랜 세월 동안. 지금 우파를 자처하는 그 정치 세력이 과거에 네. 뭐 독재 권위주의를 했던 대통령들을 굉장히 떠받들고 있고요. 그리고 개인의 자유에 대해서 오히려 좌파들보다 훨씬 덜 존중하는 경향이 있어요. 그러니까 우리나라의 우파는 전통적인 의미에서 제대로 된 보수라기보다는 네. 굉장히 기형적이다. 어떻게 우파가 자유를 최고 가치로 여긴다고 스스로 주장하면서 역사적으로 보면 계속 자유를 탄압해왔던 그 세력 아니냐. 그리고 지금까지도 그랬다는 사실을 잘 인정 안 하고요. 그게 이제 우리 우파의 문제죠. 제가 보기에는. 네, 저도 뭐 그런 주장을 할 수 있다고 봐요. 예. 이제 제가 전적으로 동의하는 건 아니지만 그런 논리로 공과가 다 있으니까 공과를 함께 보자 이렇게 말하는 것은 가능하다고 봐요. 문제는 이제 잘 살게 해준다 혹은 뭐 공산주의의 위협에서 나라를 지킨다 그런 명분으로 정말 혹독하게 개인의 자유를 탄압을 했고요. 그다음에 지금 홍 대표님이 좌파라고 말씀하시는 그 세력들이 정말 자유를 찾기 위해서 엄청난 희생을 치르면서 투쟁을 했거든요. 근데 저희들 향해서 맨날 앞에다 친북 붙여가지고 뭐 친북 좌파다, 심지어 뭐 종북 좌파다, 뭐 말끝마다 그러니까 좌파라고 해서 싫은 게 아니라 그거를 꼭 그렇게 연결을 시키니까 과거에 툭하면 친북으로 몰고 영공으로 몰아서 사람 죽이고 잡아가두고 했던 그 악몽이 살아나는 거예요. 이제 좀 벗어나고 싶은데. 네. 그래서 저희는 이제 사실 좌파 우파라는 표현보다는 네. 보수 진보 아. 이렇게 표현하는 쪽이 좀 더 그래도 괜찮지 않을까. 네. 거꾸로인데 진보는 오히려 잘 갈라지고 네. 보수가 잘 뭉치죠. 요즘 지금은 잠깐 거꾸로 동안 보수가 지금 뭐 박근혜 대통령 탄핵을 계기로 해서 좀 보수가 분열되어 있어서 그런 양상이지 전통적으로 보면 늘 진보 쪽이 여러 개의 정치 세력이 있었고 네. 보수는 정말 이회창 대표 시절에 생각해 보세요. 온 보수가 하나로 똘똘 뭉쳐가지고 그렇죠. 네네. 좀 말하는 것처럼 말하면 됩니다. 지금 20대 국회에서요. 이 불법 정치자금 문제라든가 뭐 불법 선거운동 이런 게 다 부패죠. 공직 부패인데 이걸로 당선 무효된 사람 숫자가요. 자유한국당이 거의 10여 명 가까이 돼요. 이미 당선 무효형을 받았거나 네. 또는 지금 당선 무효형에 되는 하급심 판결을 받고 있는 분들이요. 민주당에 한 명도 없어요. 예, 은퇴를 했죠. 은퇴를 공식적으로 은퇴로. 선언하셨었죠. 그죠? 안 했지. 아, 사실상 은퇴했다가 네. 아, 다시. 대구에 가서 출마를 해서 떨어졌는데 그것도 지금 생각해 보면 네. 이제 안 했더라면 좋아서 그냥 그만뒀으면 되는데 좀 왜 좀 영화로 치면 르와르처럼 네. 좀 이렇게 죽어야 되잖아요. 아, 이렇게 그래서 좀 멋있게 그만두는 방법이 뭘까 이렇게 해보니까 지역구도 이런 것도 문제가 있고 네. 그래서 이제 고향 가서 한번 출마하고 떨어지고 나면 조용히 사라지면 그게 정계 은퇴다 네. 이렇게 생각하고 이제
떨어지고 대구에 있는 대학에서 한 2년 정도 강의 좀 하다가 네. 그러고 이제 조용히 그만뒀죠. 예, 그랬다가 나중에 잠깐 다시 또 뭐 노 대통령 돌아가시고 정치 상황이 막 급변하면서 네. 괜히 나와서 뭐 경기도지사 출마도 하고 이랬다가 또 망해가지고 네. 그러니까 저는 이 조숙해가지고 음. 이 조기 사망한 케이스. 저는 네. 이제 사실 정치 들어올 때 네. 정치하고 싸우려고 들어온 거예요. 우리 정치가 잘못됐다. 선거제도도 잘못됐고 정치 풍토도 잘못됐고 네. 정치적 관행도 잘못됐고 선거법도 잘못됐고 정치가 너무너무 중요한데 네. 이 정치인들에게만 책임을 묻기에는 제도적 환경이나 관습이나 이런 모든 것들이 너무 안 좋다. 네, 네. 그 생각을 처음부터 하고요. 홍 대표님하고 전혀 다르죠. 이 정치를 바꿔야 된다. 이렇게 엄청난 야망을 품고 이제 국회에 들어왔고요. 네. 그리고 저렇게 국회에서 다 짙은색 싱글 정장 입은 남자들 거의 다 남자들만 앉아가지고 네. 뭐 겉으로는 좋은 고상한 말들 하면서 뒤로는 협잡들 하고 이런다. 뭐 이런 생각을 많이 했죠. 부정적으로 우리 정치를 바라보는 그런 시각을 가지고 들어와서 다 싸우겠다. 그래서 우선 이 권위주의적이고 따분하게 짝이 없는 네. 이 국회의 복장부터 한번 도전해보자. 저렇게 입고 오니까 네. 국회 직원분들도 넥타이를 멜 수가 없는 복장이잖아요. 그치, 어디다 매죠? 예, 그러니까 라운드 누구도 팀인데. 얘기를 안 네. 했어요. 국회의장님도 인사드리러 갔는데 아무 말씀 안 하셨고 그때 전 국회의장이셨던 이만섭 의원님도 본회의장에 저를 보시고는 이야 유시민 멋지네 이러시면서 멋지다고 어깨 해주셨어요. 두들겨 주시고 그러셨더랬어요. 그 약간 아이, 뭐- 삐딱하죠. 많이. 네, 아니 뭐 추억의 네. 사진이 있어요. 막스 베버를 인용해 예. 주셨죠. 좀 직접 읽어주시죠. 네. 예, 정치가는 스스로 정치적 포부나 신념에 입각해서 국민의 지지를 획득하고 그 신념의 구현을 위해 투쟁하며 그 결과에 대해서 국민에게 책임을 져야 한다. 네. 저게 서명으로서의 정치 또는 직업으로서의 정치라는 제목으로 네. 나온 강연집의 문구인데요. 네. 이제 저렇게 생각하게 된 거는 정치에 완전히 실패하고 나서예요. 아. 제가 국회에 있을 때는 저런 생각을 못 했어요. 네. 그러니까 그런데 국민의 지지도 잃고 그리고 국회에도 떨어지고 제가 만든 정당은 또 잘 안 되고 이 모든 거를 겪고 있을 때 비로소 저 생각을 깊이 있게 했죠. 그러니까 정치는 직업 정치라는 거. 네. 그러니까 홍 대표님은 지금 직업 정치인이시니까 결과로 책임을 져야 되잖아요. 국민 앞에. 근데 저는 지금 직업 정치를 안 하니까 저희 소신대로만 하면 돼요. 왜냐면 저는 어떤 말, 글 이런 것으로 내 의견을 얘기하는 거에 불구하고 누구를 대표하고 있지도 않고 저 개인적인 거를 하는 거잖아요. 그러니까 사람들이 이걸 받아들이면 받아들이는 거고 네. 배척하면 배척하는 거지 그걸로 끝이에요. 네. 근데 직업 정치인은 저기 보면 결과에 대해서 책임을 져야 된다고. 좀 더 정확하게는 책임이 중요하죠. 나의 행위가 가져올 수 있는 예측 가능한 결과에 대해서 네. 책임을 져야 한다. 이게 이제 책임윤리. 근데 신념윤리라는 것은 내가 옳다고 생각하는 걸 한다. 결과에 대한 책임의식을 가지지 않고. 네. 제가 정치 국회의원일 때는 주로 저를 사로잡고 있었던 의식이 이 신념윤리였어요. 이게 옳아. 따라서 이걸 해야 돼. 국민들이 인정 안 해주면 계속 논쟁하고 네. 욕 먹더라도 계속 부딪혀야 돼. 이런 생각을 가지고 정치를 했기 때문에 네. 실패한 거죠. 근데 이제 실패하고 나니까 네. 직업 정치인은 그렇게 하는 게 아니고 내가 하는 말과 행동과 모든 결정이 초래할 가능성이 있는 예측 가능한 그 결과에 대해서 미리 책임의식을 가지고 했어야 되는구나. 그리고 내가 옳다고 생각하는 것 못지않게 네. 혹은 그보다 더 중요하게 시민들이 유권자들이 원하는 것을 이루어 주는 게 정치구나 하는 거를 네. 철들면 죽는다고. 철들면 죽는다는 말이 네. 그런 말인 것 같더라고요. 아, 근데- 이 광장 정치라는 것은 시민들이 직접 거리에 나와서 어떤 형태로든 집단적 의사표시를 하는 행위잖아요. 네. 이거 자체가 저는 대의민주주의하고 이렇게 배척하는 것은 아니다 서로. 네. 네. 그러니까 뭐 시민들이 광장에 나와서 하는 거는 보면 대통령이 이렇게 해달라라든가 아니면 국회가 법을 이렇게 바꾸라든가 또는 뭐 감옥에 있는 대통령을 석방하라든가 이런 요구를 가지고 하는 거잖아요. 그게 예전에 뭐 정부를 타도하는 어떤 시위라든가 네. 또는 체제를
전복하기 위해서 뭐 혁명을 하자는 네. 시위라든가 이러면 이게 대민주주의 우리 정치 체제하고 좀 대치될 수 있죠. 근데 지금 나타나고 있는 광장 정치는 대통령을 향해서 국회의원들을 향해서 또는 검찰을 향해서 무언가를 요구하는 거거든요. 네. 근데 그 요구가 법을 넘어서서 요구를 하는 것이 아니고 네. 법과 제도가 할 수 있도록 돼 있는 범위 안에서 그런 방식으로 해주기를 요구하는 거니까 저는 이것은 어떤 시기에 그런 제도들이 정부라든가 네. 국회라든가 언론이라든가 이런 정치 제도, 사회 제도, 국가 제도가 시민들의 어떤 광범위한 요구를 능숙하게 제때 받아서 100% 만족하지는 않더라도 어느 정도라도 그것을 해소해 주지 못할 때 그 네. 격차 때문에 다른 방식으로는 분이 안 풀리는 시민들이 그죠. 각자의 요구를 들고 나와서 외치는 거라고 봐요. 이게 아, 정치인들이 들으면 된다고 보고요. 네네. 정부도 듣고요. 그렇게 하고 듣고 그 내용 중에서 빨리 반영할 수 있는 네네. 것들은 빨리 서로 상의해서 반영해 주면 되는데 네. 좀 솔직히 또 이러면 또 야당을 비판하는 것 같은데 야당 자체가 밖으로 나가버리니까 이게 안 되는 거예요. 쉽게 안에서 할 거는 표현하는 하고 거죠. 국회 네. 안에서 할 거는 하고 네. 또 밖에 나와서 시민들이 거기 모여 있기 네. 때문에 가서 얘기를 듣고 같이 네. 얘기를 하고 소통을 하는 건 또 좋은 일이에요. 그래서 저는 안팎을 다 야당이 했으면 좋겠는데 네. 너무 오랫동안 이 바깥으로 돌고 있고 또 바깥으로 돌겠다고 하니까 이제 광장 정치가 더 어떻게 보면 더 커질 가능성이 또 있는 거죠. 이제 광장에 나온 시민들이 선동된다. 네. 뭐 그런 면이 있죠. 사람이 모이면 분위기가 전염되거든요. 커지거든요. 이제 근데 사람들이 거기 와서 전염되는 게 아니고요. 전염이라는 표현이 좀 묘한데 여하튼 무언가가 마음이 움직였기 때문에 광장에 나온 거예요. 그러니까 광장에 나와서 사람들의 마음이 움직이는 것이 아니고 네. 이미 마음이 움직인 사람들이 그 움직인 마음을 표출하려고 광장에 나오는 거거든요. 네. 그러니까 이 인과관계를 잘 봐야 되는데요. 광우병 집회 때도 마찬가지인데 그 광장에 모여서 새로운 정보를 듣고 그것 때문에 마음이 움직여서 데모를 하는 게 아니고요. 이미 미디어를 통해서 또는 SNS를 통해서 각종 인터넷을 통해서 정보들을 모은 다음에 네. 가만히 있으면 안 되겠다 싶어서 나간 거거든요. 그래서 광장에 모인 함성은 어떤 것의 결과예요. 원인이 아니에요. 그러면 광우병 집회는 뭐 때문에 이제 지금 옛날 일이지만 대통령이 이게 미국산 소고기 30개월 이상짜리나 내장이나 뼈나 이런 게 정말 광우병을 대규모로 일으킬지 아닐지 모르겠는데 그럴 위험이 좀 있다는 얘기가 계속 여러 나라에서 나오고 있어서 신중하게 이거를 좀 다뤄야 되는데 네. 대통령이 국민들에게 미리 예고도 없이 알리지도 않고 공론화 절차도 없이 덜컥 그냥 열어버렸단 말이에요. 그것 때문에 화가 난 거거든요. 네. 그러니까 미국산 소고기 수입 검역 조건을 완화한 건데 단순한 행정 조치예요. 근데 시민들이 뿔이 난 이유는 네. 이게 진짜 위험한지 아닌지 나는 모르겠어. 근데 위험하다는 말이 있어. 그럼 우리한테 좀 얘기라도 해보고 토론이라도 하고 공론화 절차라도 거친 다음에 해야지. 네네. 이거를 대통령이 마음대로 열어버릴 수가 있냐. 그래서 대통령님 우리 말을 들으세요. 네. 라고 외치러 나왔던 거거든요. 불안이 해소가 안 됐기 때문에. 네, 그래서 지금 집회들도 마찬가지예요. 아, 네. 지금 집회들도 저는 누가 거기 가고 싶겠어요. 다 생업에 바쁘고 가는데 돈 들고 힘들고 다 그런데 악천후도 만나고 하는데 그 왜 가겠어요? 거기 가서라도 그렇게라도 표현하지 않고는 견딜 수 없는 어떤 마음들이 이미 있기 때문에 가는 거거든요. 네. 대표님 잘 보세요. 가만히 보시면 여론하고 이제 정부나 권력기관의 행동이 차이가 크게 날 때 광장 정치가 생겨요. 네. 그러니까 그 광우병 집회 때도 미국산 소고기 수입 반대 30개월 넘는 거, 원령 30개월 넘는 거 반대 여론이 압도적으로 높았어요. 근데 대통령이 아무 상의 없이 예고 없이 그걸 전격적으로 해버렸기 때문에 그 여론과 대통령의 행위가 충돌을 일으킨 거거든요. 그다음에 노무현 대통령 탄핵 반대 집회도 마찬가지로 대통령 지지도는 낮았는데 국회가 탄핵하는 건 또 반대가 70%였어요. 근데 그걸 탄핵을 해버렸기 때문에 그 여론과 그 당시 야당의 그 국회에서의 행동 그것이 충돌을 일으킨 거고요. 탄핵 집회도 마찬가지인데 박근혜 대통령 이때 탄핵 찬성 여론이 70에서 80%였어요. 근데 국회가 안 움직이고 있으니까 그 당시 새누리당이 다수파를 차지하고 있던 탄핵 저지선을 갖고 있던 그 국회가 안 움직이니까 그 여론하고 사이의 격차 때문에 생긴 거고요. 지금 이제 조국 수호 검찰개혁이 소초동 집회는 왜 생겼냐 하면
여론은 비슷했어요. 조국 사퇴하라가 조금 더 우세하긴 했지만 조국 그냥 가야 된다도 꽤 만만치 않게 여론이 있었어요. 근데 모든 언론 보도는 네. 99%다 조국이 죽일 놈처럼 나왔어요. 그거하고 네. 그리고 절반 가까이 있는 이 여론하고 사이에 충돌이 일어난 거예요. 네네. 그러니까 국민 여론이 네. 국회나 행정부나 혹은 검찰과 같은 권력기관을 통해서 국민들 사이에 있는 만큼씩 반영되지 않으면 소외됐다고 느끼는 어느 쪽에선가는 광장으로 나오게 돼 있습니다. 그래서 저는 이거는 해로운 것도 아니고요. 네. 되게 자연스러운 거라고 봐요. 제- 그리고 정치를 할 때와 아닐 때 제일 큰 차이를 느낀 게 뉴스를 볼 때 아. 마음이에요. 그 전에 국회에 있거나 정부에 있을 때는 네. 뭐 하나라도 좋지 않은 뉴스가 나오면 되게 내 책임인 것 같고 마음에 굉장히 억눌리는 느낌이고 괴로워요. 네. 뉴스를 틀면 저런 뉴스들이 나오잖아요. 그러면 등을 이렇게 붙이지를 못해요. 네. 마음이 너무너무 불편해요. 늘. 그래서 저는 이제 아까 정치에 대한 불신도 말씀하시고 했는데 저는 우선 보수건 진보건 막론하고 정치를 하고 있거나 직업으로 네. 국회에 계시거나 또는 국회에 가서 일을 해보겠다고 해서 준비를 하는 분들을 존중하고 존경해요. 왜냐면 그 책임 속으로 들어가는 거기 때문에. 정치를 그만두고 나니까 제가 뉴스 시간에 이렇게 해서 뉴스를 보고 있더라고요. 마음이 아프긴 하지만 예. 저게 내 책임일지 모른다는 괴로움은 없거든요. 그만큼 직업 정치라는 것은 국가 권력을 가지고 네. 어떤 일에 우선적으로 작용을 하고 어떤 방식으로 작용을 해서 저 문제를 해결해야 될까를 직접적으로 다루는 네. 곳이 국회이기 때문에 정부나 국회이기 때문에 거기서 일한다는 것은 굉장히 큰 마음의 부담을 가지고 일을 하는 거예요. 그러니까 저는 뭐 정치를 경멸하는 듯한 말씀을 하는 지식인 분들이나 또는 뭐 자기가 정치를 해놓고는 이제 정치를 또 경멸하는 식으로 정치를 이제 그만두거나 이런 데 찬성을 못 해요, 저는. 네. 그래서 저는 정치를 그만둘 때 너무 미안했거든요. 감당이 안 돼서 그만두는 거니까 너무 미안하고 이 일이 얼마나 중요하며 또 얼마나 힘든 일인지를 알고 있기 때문에 그만둘 때 되게 미안했어요. 같이 네. 일하던 동료들, 당원들한테도 미안했고 그랬는데 지금도 뭐 불만족이 높죠. 이렇게 여론조사를 보면 국회가 압도적으로 뭐 신뢰도가 20% 미만이에요. 네. 뭐 검찰도 뭐 못지않게 낮고요, 사법기구도. 그다음에 뭐 언론도 평균 수준밖에 안 되고요. 지금 그렇게 돼 있습니다. 그나마 뭐 교육 쪽이나 종교 쪽이나 이런 쪽이 좀 높은 편이고요. 119는 엄청나게 신뢰도가 높죠. 그렇게 돼 있어서 이렇게 정치를 욕하는 것이 언론인들의 기본 사명처럼 돼 있어서 모든 언론 보도를 보면 네. 정치인을 욕하고 정치를 욕하고 경멸하고 뭐 이런 것들이 넘쳐. 아. 근데 저는 사실은 제가 정치를 안 하지만 네. 너무너무 힘든 일이다. 이 아. 영역의 일이라는 게. 네네. 그래서 일단은 그렇게 정치를 경멸하거나 또는 정치 참여에 대해서 냉소를 보내거나 이러는 말부터 좀 안 했으면 좋겠어요. 정치인들이나 정당들이 잘못하는 거 또는 대통령이나 뭐 국무위원들이 잘못하는 건 비판을 해야 되지만 네. 따끔하게 비판을 해야죠. 네. 근데 정치 그 자체에 대해서 환멸을 조장하는 이런 이야기들은 저는 정말 피했으면 좋겠다는 생각하고요. 이 얘기 맥락에서 다시 대답을 하자면 좀 다르게 대답하고 싶어요. 저한테 정치는 네. 두 번째 군복무 같았어요. 정치를 할 때 하루하루가 1980년도에 제가 군대를 합수부에 있다가 교도소에 있다가 군대로 거의 바로 갔는데 그때 군대 생활 하는 것보다 더 힘들더라고요. 그래서 이제 친구들이 너 정치 안 하냐 다시 이렇게 물어보면 저한테 네. 나 제대했어. 이미 10년 동안 복무하고 나왔는데 군대 네. 또 가라고? 아. 그 정도로 힘들어요. 어. 제대로 하려면. 네. 그러니까 아까 우리 시민 인터뷰 본 것 중에 그 위험의 외주화 해서 이제 큰 회사들이 그 사람 목숨이 왔다 갔다 할 수 있는 위험한 일들을 하청 주거나 혹은 뭐 파견 받거나 이렇게 해서 사고가 나면 책임 안 지고 빠져버리고 네. 이렇게 되니까 이제 자꾸 산재 사고로 그 목숨을 잃는 분들이 생기죠. 그리고 간호사들이 일이 너무 힘들다는 거예요. 청년들은 이제 취업 준비하는데 지금 비용도 들고 하는데 집에다가 또 손 벌리기도 네, 이제 좀 민망하고 그러니까 뭘 더
더 좀 취업 준비를 하고 싶어도 하기 어려워서 막 여기저기 네. 이력서 내야 되고 이제 그런 상황들을 말씀을 하셨잖아요. 네. 근데 또 한편으로는 맨날 싸우지만 말고 이런 거 하라고 그러시는데 그걸 하려다 보면 싸울 수밖에 없어요. 네. 예, 근데 그러면 간호사들 문제 같은 경우에 너무 장시간 노동, 야간 노동 이런 게 이제 크죠. 그러면 주 52시간 노동 그 제한 조건을 좀 엄격하게 한다. 또는 뭐 그 비정규직 그 사용 사유를 좀 더 제한을 하고 비정규직에 대한 이제 차별적 처우에 대해서 뭐 형사처벌을 하는 강력한 법제도를 도입한다든가 또는 저소득 근로자들을 좀 북돋우기 위해서 최저임금을 빨리빨리 좀 인상을 한다든가 이런 거 하려 그러면 그렇게 하는 것이 과연 좋은지 안 좋은지에 대해서 의견이 갈라지게 되고 네. 그러다 보면 국회에서 싸움이 날 수밖에 없어요. 그러면 그거를 어떤 것을 가지고 싸우는지를 잘 보지를 않고 그냥 서로 논쟁하고 싸우고 대립하면 그 자체가 다 나쁜 것처럼 얘기를 아. 하는 시각도 또 있단 말이에요. 네. 그래서 저는 이 갈등이라는 것은 우리가 문제를 해결하려고 할 때 우리가 진리를 모르기 때문에 네. 그 올바른 방법을 찾아가는 과정에서 서로 다른 생각과 아이디어가 경쟁을 하고 그 과정에서 갈등이 생기고 표출이 되고 서로 대립하고 이거 불가피해요. 저는 시민들이 그걸 좀 여야 간에 대립이 생기는 거를 무조건 나쁘다고 하지 말고 왜 대립하는지를 좀 봐주셨으면 좋겠고요. 네. 그다음에 그렇게 대립하는 정당들이 이제 내년 총선이 되면 그런 시민들이 관심 가진 그 민생의 문제, 경제적인 문제 등등에 대해서 공약들을 낼 거예요. 그걸 가지고 충돌을 하거든요. 잘 보시고 네. 정말 어느 쪽의 공약을 내가 그렇죠. 힘을 실어주는 네. 것이 이 정치가 내 삶을 바꾸는데 도움이 될지를 좀 따져보시라는 거예요. 무조건 우리 동네는 어느 당이야 이런 거 좀 그만하시고 네. 그죠? 네. 저는 그래서 그랬으면 좋겠어요. 당신의 삶 말씀 많이 하셨으니까 제가 좀 다른 각도에서 보면 되게 비슷한데 이제 지금 제가 이 물 마시다가 한 반쯤 남았어요. 네. 어떤 사람은 물이 반밖에 안 남았네 그러고 어떤 사람은 반이나 남았네. 그거 비슷한지도 모르죠. 그러니까 기본적으로 야당은 우리 정치 구조가 승자 독식 시스템으로 돼 있단 말이에요. 그러다 보니까 여당 대통령이 성공하면 야당은 망하게 돼 있어요. 네. 대통령이 실패하면 여당이 망하게 돼 있어요. 네. 이렇게 돼 있어서 야당에서는 절대로 대통령에게 좋은 말 안 해줘요. 그러니까 저 반반 나와요. 지금 각 여러 언론사의 여론조사들을 보면 여기 지금 KBS에서 의뢰한 거는 잘함이 조금 많이 나와 있지만 뭐 이제 우리 직전에 본 갤럽 조사에서는 똑같이 나오기도 했고요. 굉장히 근소한 차입니다. 예. 저희 전부 다 오차 범위 안에 네. 있어요. 잘함과 못함이 거의 모든 여론조사가 다 오차 범위 안에 네. 있습니다. ARS, 뭐 전화 면접, 뭐 어떤 방식으로 한 거든 다 비슷비슷하게 오차 범위 안에 있어요. 네. 그 얘기는 국민들 중에 절반 정도는 그래도 이거 잘하는 것 같다는 대답이지 네. 지지한다가 아니에요. 그건 다른 거예요. 문재인 대통령을 지지하는 사람 중에도 정치적으로 잘 못하고 있으라고 답하기도 하거든요. 그래서 저거는 국정수행 지지도예요. 대통령이 잘하고 있냐 못하고 있냐. 그래서 대통령을 지지하면서도 못한다고 대답하기도 하고 네. 지지 안 하면서 잘하는 것 같다고 얘기할 수도 있어요. 이제 그런 건데 한 반 정도는 만족하는 편, 반 정도는 불만족하는 편. 지금 그렇게 저는 판단합니다. 세 가지 말씀을 해주셨는데 외교가 왕따다. 근데 대통령 국정수행을 지지하는 이유 중에서 제일 크게 나오는 게 외교를 잘한다예요. 그 다음에 복지정책도 잘한다잖아요. 근데 이제 못한다도 보면 똑같아요, 거의. 못한다를 보면 남북관계 외교정책 저런 거. 그러게 외교 정책이 3위에 있고요. 예, 예. 그리고 일자리 마련은 이거는 이제 객관적이죠. 잘한 분야에서도 네. 적게 나오고 네. 못한 분야는 많이 나오죠. 저 얘기는 이 양쪽을 비교를 해보면 문재인 정부는 대체로 외교, 국방, 안보, 남북관계 이런 쪽에서는 성과가 있었어요. 아직 결실은 못 맺었지만. 그 다음에 저출산 고령화, 그 다음에 이 비정규직 대책, 그 다음에 일자리 문제 이런 네. 데서는 좀 성과가 있었지만 미흡해요, 아직까지. 그리고 뭐 저기 부동산 정책 미흡하다 그러는데 지금 집값은 상당히 그래도 안정세에 지금 있죠. 그러니까 이게 보면 이유는 찾는 거고 일단 지지해 안 해. 혹은 잘하고 있어 못하고 있어 판단해 놓고 그다음 이유는 찾는 거예요. 네. 그런 건데 저는 그렇게 봅니다. 홍 대표님이 비판하신 세 가지 남북관계 외교 이런 것은 잘하고 네. 잘해왔다 지금까지. 그다음에 우리 지금 한반도는 평화롭다 객관적으로 볼 때 과거보다 훨씬. 그다음에 복지정책, 뭐 보건정책 이런 것들은 많은 성과가 있었다 지금까지. 그다음에 일자리 문제와 관련해서는 지금 10월
그 고용 통계를 보면 고용률이 40대에서만 좀 부진하게 나타나고 나머지는 전부 역대 최고 고용률이에요. 지금 일자리 숫자가 문제가 아니고요. 지금 인구가 줄어들고 있기 때문에 생산 가능 인구가 그렇게 있어서 좀 미흡함, 지지하든 안 하든 네. 미흡하다고 여기는 분야는 경제 분야는 좀 미흡한 걸로 보이고요. 네. 나머지는 상당히 괜찮은 평가를 받고 있다. 저는 그렇게 똑같은 걸 놓고 그렇게 보는 거예요, 지금. 그러니까 이것도 똑같은 거예요. 그것을 이제 마음이 담기지 않은 행사로 보면 행동으로 보면 쇼가 되고요. 네. 이제 저것이 연기냐 아니면 마음에서 나온 행위냐를 보는 것도 미우면 연기로 보여요. 네. 근데 내가 저 사람에 대해서 호감을 갖고 있으면 근데 5.18 행사장에서 뭐 5.18 희생자 따님을 안아준 네. 거라든가 이런 것들이 쇼냐 아니면 현장에서 생긴 상황이냐에 대해서 네. 그냥 제가 들은 바로는 현장에서 생긴 상황인데 쇼로 보고 싶은 분들은 쇼라고 그러는 거예요. 그냥 이거는 일종의 동어반복이에요. 나 문재인 싫어 쇼야. 나 문재인 좋아. 저거는 진심일 거야. 이렇게 가는 거기 때문에 사실 홍 대표님 말씀이 별 의미는 없어요. 제가 보기에는. 정치도 일종의 쇼 비즈니스의 면이 있기 마련이에요. 대중 정치는. 잘 해야죠 뭐든지. 아니. 저는 정책 잘하고 있다고 봐요. 쇼는 안 하고 있고요. 그러니까- 전통적으로 보면 우리가 선거의 승패를 이제 다룰 때 세 가지 변수를 주로 놓고 봐요. 전통적으로. 이건 뭐 저희 독창적인 이론이 아니고 일반적으로 정치권에서 선거 전략을 짤 때 이 세 가지를 보는데 첫 번째는 구도, 두 번째는 이슈, 세 번째는 인물이에요. 네. 구도, 이슈, 인물. 이 이슈는 뭐 정치적인 이슈가 될 수도 있고요. 또는 정책적인 이슈가 될 수도 있고 그렇습니다. 그래서 이 이슈에서 정책 대립이 압도하게 되면 이걸 정책 선거라고 그래요. 그래서 이 세 가지에서 우위를 차지하는 세력이 선거를 이기게 되는데 우선 구도는 지금 현 야권이 좀 불리한 것 같아요. 우선 여러 개의 당이 있죠. 이 진보 쪽은 이렇게 자유주의 진보 쪽은 원래 민주당, 옛날 민주노동당, 지금 정의당 원래부터 있었어요. 근데 보수는 오랜 기간 동안 하나로 묶여 있다가 지금 여러 개로 쪼개져 있죠. 이제 그 2개 내지 3개로, 2개 반 정도로 쪼개져 있는 것 같아요. 뭐 우리공화당을 반으로 치면. 그러니까 2.5당 체제가 돼 있는 거죠. 그리고 이쪽은 원래부터 1+1로 1+0.5 정도로 있던 거니까 원래 있던 거고. 네. 그래서 구도상 지금 정계 개편이 없이 선거를 치르게 되면 야권이 불리하고 여권이 유리해요. 그리고 이슈에서 아까 우리가 여론조사에서도 봤지만 문 대통령을 지지하는 잘하고 있다는 대답을 한 사람들 중에도 경제 일자리 쪽이 좀 약했다라고 평가하는 분들이 많이 있어요. 저도 좀 미진했다고 보거든요. 네. 거기에 좀 더 용감하게 했어야 되는데 네. 못해가지고. 그래서 이슈는 이제 남북 관계, 북미 관계 이런 이제 한반도 정세와 관련된 이슈가 중요하게 있고요. 그다음에 한일 관계 지금 이것도 굉장히 큰 이슈이기 때문에 이것도 있고요. 그렇지만 제일 큰 거는 경제 이슈예요. 여기는 지금 현 정부가 그렇게 막 내놓고 우리가 잘했다고 말할 만한 성과를 지금 못 냈기 때문에 이 이슈 면에서는 꼭 여당이 유리하다고 말하기는 어려워요. 네. 야당이 어떤 대안을 내놓고 국민들에게 이제 다가가느냐에 따라서 네. 이슈 싸움에서는 야권이 유리할 수도 있어요. 세 번째는 인물인데 네. 인물도 지금 야권이 좀 불리해요. 여권 쪽은 지금 불출마 선언하는 사람도 많이 나와서 전략공천 영입할 수 있는 이제 여지도 많이 생기고, 그다음에 여권이기 때문에 또 전직 관료나 뭐 경제계 쪽이나 이런 쪽에 좀 폭넓게 사람들을 땡길 수 있는 반면 이제 자유한국당 좀 어렵죠. 그게 뭐 중진들 인물 면에서도 야권이 유리하다고 말할 수는 없어요. 그러니까 이 세 개의 변수 중에서 네. 2개는 좀 어느 정도 여권이 유리한 것 같고 아. 1개는 야권이 좀 유리할 수도 있고 아. 이렇게 보면은 전체적으로 선거는 야권이 좀 힘든 선거가 될 가능성이 있다. 그렇게 저는 봐요. 양강 정치로 가야죠. 저는 그거는 답이 아니라고 봐요. 좋은 정치라는 것은 각자 생각하기에 따라서 다르게 규정할 수 있는데 객관적으로 어떤 정치가 좋은 정치냐? 그거는 이 국민 주권의 원리에 비춰보면 일반적으로 집단적 의사결정론이나 정치학에서 널리 인정되고 있는 견해는 국민들의 다양한 정치적 요구와 소망이 대체로 현실에 있는 그대로의 비율로 반영되는 정치가 좋은 정치라는 거예요.
그게 대의민주주의니까요. 국민 주권에 맞는 대의 정치라면 이 대의 정치가 국민들이 가지고 있는 다양한 정치적 요구와 소망을 네. 있는 그대로 반영해서 실현해 주는 게 좋은 정치라는 거예요. 그러면 좋은 정치 제도란 어떤 거냐? 뭐 다당제냐, 양당제냐, 무슨 뭐 연동형 비례냐, 소선거제냐 이런 기준으로는 볼 수가 없고요. 어떤 제도도 다른 제도보다 우월하다고 말할 수 없어요. 다만 어떤 선거제도가 좋은 선거제도냐 하면 그런 의미의 좋은 정치를 가능하게 하는, 그러니까 국민들이 가지고 있는 다양한 정치적 소망과 요구가 골고루 실현되는 정치를 이루는데 더 유리한 그런 선거제도를 좋은 선거제도라고 말할 수 있다고 저는 보는 거예요. 결과가 다당제가 되건 양당제가 되건 그것은 국민들의 선택에 따라서 나타나는 것이고 네. 우리가 해보지도 않고 양당제가 좋다, 다당제가 좋다, 소선거가 좋다, 중선거가 좋다, 뭐 또는 뭐 비례대표가 좋다 이렇게 말하기는 어렵다고 보는 거예요. 제 관점은 이거예요. 연동형 비례대표제를 절반 도입하는 게 패스트트랙 법안에 올라가 있는 게 지금 100%가 아니고 50%예요. 정당 득표율보다 지역구 의석수가 적으면 그 절반만이라도 메꿔주는 제도예요. 반쪽짜리. 네. 그렇지만 이게 지금 제도보다는 각 정당에 대한 국민들의 지지가 국회 의석 점유비로 이렇게 반영될 수 있도록 하는데 유리한 제도는 맞잖아요. 영원이 아니지만 그냥 시뮬레이션을 대충 이렇게 해보면요. 민주당으로서 자기 당의 의석수만 생각하면 지금 선거법으로 하는 게 더 유리해요. 그러니까 민주당은 현행 선거제도로 하면요. 지금 이 1대 2.5, 네. 야당이 2.5당 체제로 지금 돼 있기 때문에 이 조건에서 치르면 그 영남 지역을 제외하고는 전 지역을 대부분 압승할 거예요. 지금 만약 큰 변수가 안 생긴다면. 네. 그러면 지역구에서 엄청나게 이득을 많이 볼 수 있는데, 그래서 저는 민주당에서 지금 이 연동형 비례 50%짜리를 도입하는 것은 진짜 진심으로 우리 정치가 지금까지 선거제도 아래에서 이렇게 양당 구도로 대결이 심화되는 이런 정치에서 네. 좀이라도 다른 데로 가보자는 의지가 있어서 그런 거지. 저- 이게 네. 사실 되게 중요한 네. 지점인데요. 제가 구도를 아까 이제 네. 그냥 야권이 2.5당 체제 이렇게 말씀을 드렸는데 사실은 이게 탄핵 때의 구도가 그냥 계속 가고 있는 거예요, 지금. 그렇네요. 지금 3년 동안 네, 그대로 네, 가고 예, 네. 탄핵 당시의 형성되어 있던 정치 지형이 일부 이제 이제 자유한국당 지지율이 그 당시 더 많이 떨어졌을 10%대까지 떨어졌을 때에 비하면 4%. 약간 복구가 되긴 했지만 기본적으로 탄핵 때의 정치 구도가 지금 조기 대선과 지방선거를 거쳐서 지금 그대로 가고 있는 거예요. 거기다가 야권이 분열된 가운데 자유한국당의 이제 패권은 친박이 쥐고 있단 말이에요. 친박이. 그러니까 박근혜 대통령 때 권한대행 국무총리 했던 황교안 씨가 대표고, 그다음에 황 대표가 들어올 때 친박의 지원을 받아서 들어와서 당 대표가 되었고, 그 후에 당직 인사나 등등에서 모두 친박 위주로 당이 돌아가고 있잖아요. 네. 이렇게 되니까 결국은 탄핵 당시 형성되었던 정치 지형을 계속 연장시켜주고 있는 거란 말이에요. 그러니까 야권은 좀 여당으로서는 되게 표정 관리를 하는 거예요. 제가 볼 때는 너무 편한 거예요. 이게 그러니까 지금은 별 말을 안 하고 있지만 이 지도 체제로 총선까지 들어가게 네. 되면은 자유한국당 탄핵론이 나올 거예요. 네. 여권 쪽에서. 네. 이게 지금 대통령만 탄핵을 했지 그 당시 함께 책임을 져야 될 정당은 탄핵을 못했다. 그러니까 이번 총선에서 저 당을 마저 탄핵해서 적폐청산을 완료해야 된다. 이런 논리가 나올 수밖에 없어요. 그리고 현재의 당 지도부와 당 시스템은 그게 딱 맞게 짜여져 있단 말이에요. 홍 대표님이 그거 걱정하시는 거죠. 총선 한 번밖에 안 해봐가지고요. 당연히 이제 17대 17대? 노무현 대통령 원래는 네. 저렇게 안 나왔을 거예요. 아. 그때 야당이 탄핵만 안 했으면 네. 여당이 선거에서 졌어요. 그때 그 전에 보궐선거도 다 지고 네. 그랬기 때문에 제가 그 2003년도에 보궐선거로 국회 들어갔을 때에도 그때 4월 달에 했는데 세 군데 수도권 보궐선거를 했는데 나머지 둘은 다 야당이 이겼거든요. 네. 저는 여당은 아니고 그냥 꼬마당이었지만 여당 연합공천으로 됐으니까 그렇죠. 여당이고. 그러니까 선거 자체가 야당이 매우 유리한 국면이었어요. 네. 근데 그때 대통령 지지도가 아주 낮다는 그것만 믿고 탄핵을 했다가 네. 대통령이 잘못하고 있다는 것과 네. 잘못한다고 해서
뭐 특별한 이유도 없이 대통령을 쫓아내는 건 전혀 다른 건데 그때 야권에서 그 판단을 잘 못했던 거죠. 그래서 그때 오버하는 바람에 저렇게 152석 열린우리당 과반 의석 저렇게 됐던 거고요. 저건 아주 예외적인 선거였어요. 나머지는 다 보면 여당이 이긴 때도 있었고 졌을 때도 있었고 그래서 이번 선거도 네. 확실하게 말하기는 어려워요. 네. 식인데 그래서 조금씩 달라지는 거는 네. 예전에 그랬던 거는 그 지역구도가 강해서 그랬어요. 그러니까 어느 특정 지역에는 특정 정당의 공천만 받으면 네. 거의 대부분이 당선되던 시절이 있었거든요. 그게 지금 최근 한 10여 년 사이에 많이 약화됐죠. 이제 그런 점에서 우리 정치도 결국은 인물 선택과 관련해서는 많은 개선이 이루어지고 있다는 점 말씀을 드리고 싶고요. 또 하나는 저게 선거 때마다 물갈이론이 나오는데 쇄신론. 이제 지난 한 20년, 30년의 그 선거 역사를 돌이켜 보면 네. 초선 당선자가 40% 밑으로 내려간 적이 거의 없어요. 62.5% 17대가 많았던 거는 네. 소위 탄핵 때. 탄핵 탄핵 때 때. 탄돌이 네네. 주로 이제 열린우리당의 네. 정치 신인들이 대거 당선됐기 때문에 저게 높았던 거고요. 탄돌이라 그래요? 네, 탄돌이라고 그랬어요. 그래서 네. 나머지는 대부분 40에서 50% 사이인데 네네. 굉장히 많이 물갈이가 된 거예요. 지금 선거할 때마다. 이 왜 이렇게 되냐면 정치 혐오, 정치인에 대한 불신 등이 높기 때문에 누군가 분풀이 일을 하고 싶고 그 정당들이 그렇게 응징하고 싶어하는 시민들의 심리에 다가서기 위해서 물갈이를 하는 소위 물갈이를 하는 그런 이벤트들을 많이 했거든요. 네. 그래서 저게 꼭 좋은 건지에 대해서는 저는 좀 의문이고요. 네. 두 번째는 지금 그래도 유권자들이 기성정치인 싫어하는 비율이 좀 있잖아요. 상당한 비율로. 근데 저런 요구에도 어느 정도는 응해야 되기 때문에 좀 모양새 좋게 좀 국회의원 오래 한 분들 중에 난 능력도 부족하고 이제 나이도 들었고 나보다도 훌륭한 젊은이들이 많이 있어야 돼 당에 이러면서 탁 던지고 나가는 자진 불출마 선언. 좀 폼이 살죠 그게. 네, 네. 그렇게 되면 그 당도 좀 저 당은 보니까 자기 이익보다는 네. 그 당을 위해서 뭐 좀 던지는 사람도 있는 당이네 이러면 그 당 인기가 좀 올라가요. 그렇겠네요. 네.